เบิ่งให้ลุ้นนำกัน เอาเบิ่งพี่น้องครับ เบิ่งให้ลุ้นครับผม ปลาค่อแต้มสองพี่น้องครับ โอ้ย บาดเนี่ย โอ้ย เอาของแล้วครับผม ครับ ดูนะครับ ฮะ โอ้ ปลาค่อครับผม โอ้ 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 สายล่าดับแนวอีสานอินดี้มาแล้วครับพี่น้อง ครับ สวัสดีพ่อแม่พี่น้องนะครับ มื้อนี้ผมสายล่าดับแนวอีสานอินดี้นะครับเนาะ สิพาพ่อแม่พี่น้องครับ มาเหมาสระพี่น้องครับผม 500 คือเก่าพี่น้องครับผม เหมาสระนะครับเนาะ เหมาสระสูบปลาพี่น้อง แต่ว่าเฮาก็ตั้งสูบไว้ฝั่งนั้นนะครับเนาะ ตั้งสูบไว้พุ้นแล้วครับผม ฝั่งนั้น ใกล้สิแห้งแล้วพี่น้อง นี่ครับ ถ้าลุ้นถ้าเบิ่งครับผม เหมาสระนะครับเนาะ กลับบ้านมา กลับบ้านกลับช่องนะครับ มาเทศกาลนะครับเนาะ มาเบิ่งว่าสิได้หลายได้หน่อย พี่น้องครับผม ปลาธรรมชาติพี่น้องครับผม จังไรก็มากับพ่อคือเก่าแหละพี่น้องครับ กับพ่อนะครับเนาะ กับลุงครับผม จังไรก็ถ้าเบิ่งถ้าลุ้น นี่ครับ นี่ครับพี่น้อง มากับพ่อกับลุง บรรยากาศสระใกล้สิแห้งแล้ว เหลือประมาณคืบหนึ่งพี่น้องครับผม ถ้าลุ้นถ้าเบิ่ง เหมาสระ 500 นะครับเนาะ โอ้ ปลาบ่อนดีพี่น้องครับ นี่ครับผม เดี๋ยวสิหว่านแหนะครับนะ นี่พร้อมแล้ว หว่านแหเลยนะครับ พี่น้อง ปลาบ่อนวังนี่แหละครับผม สิหว่านนี่แหละครับ ปลาไหลก็เป็นตาหลายพี่น้องครับ เอาพี่น้อง หาลุ้นกันครับผม น่าจะมีฟลุกมีฟาดแท้ละครับ ถ้าลุ้น ไข่บนละตัว เอาถ้าลุ้นถ้าเบิ่ง พูดหนัก พูดหนัก ไปแล้ว ไปแล้ว เว้ย ลามันงุ่มตัวอยู่ ลาเป็นงุ่มเอาด้วย เดี๋ยวเอาของใส่ก่อนมัน เว้ย เซ็ตหลาวเลย ของใส่ก่อน มึงเห็นว่ามันงุ่มปลา มันงุ่มไข่ นี่เมียเอาเลยโจ้เอ้ย เมียเงี้ยงปลาก็เงี้ยงตัก น่าเลือกไป ย่างว่าเอาคือหลายแท้ เก็บจะหน้าหน่อย เดี๋ยวไปรอ เดี๋ยวเอ็นโน่นยิงเลย แถมขมุนบนเลย เหยียบลงเลย บ่ได้เหยียบก็บ่ ได้บ่ได้สอบ ลมจะดินเรื่อยๆเด้ ผู้ดาปลาซิวมันฆ่าด่างบ่ตัวน้อยๆนึง ปลาซิวอยู่บนตัวใหญ่หรือหลายดีนี่ ปลาซิวอยู่บนนั้นมันบ่เก่า โอ้ย ปลาซิวยังคนบ่มักกิน ซิวก็เป็นตาหลายอยู่ แต่ว่ามันสิเหลือบ่แต้ว แต่ว่าส่วนอันเอาโยกขึ้นไปมันเห็นอยู่ได้แต่เกีย แต่ว่านั่นคือมันกระสวบตุ๊บตาปลาเนาะ ปลากิน ใช่บ่ ปลาดุกบ่ เฮียน มาหน่อย เออ ใส่กองไว้ด้วย เอาใส่ หว่านแห โอ้ย มาแล้ว มาแล้ว อุ๊ย ปลามาแล้ว ปลามาแล้ว เด็กอยู่น้ำไม่พอเลย ปลาค่อ น้ำไม่พอแล้ว เดี๋ยวจักหน่อยเดี๋ยวเย็นลงเนาะ พี่น้องครับ ปลาดุก ปลาดุก โอ้ โอ้ ปลาดุก ปลาดุก ไปแล้ว โอ้ โอ้ เก่งๆ ลูกปลาไม่เบา ปลาดุกครับผม มันๆ มันๆ มาเนี่ย สามแต้มแล้วครับ เบิ่งปลาดุกพี่น้องครับ งมหาก็บ่เห็น ห้าวได้พี่น้อง ใส่งาม ปลาดุกก็ได้ ไปเบิ่งทะลุนน้ำแห้งไว้พี่น้องครับ ครับผม ระหว่างที่ถ่าน้ำแห้งนะครับเนาะ กะเก็บหอยไปนะพี่น้องครับ หอยหลายหลายพี่น้อง อยู่นำริมขอบตะฝั่งนะครับ เบิ่งพี่น้องผลงานเฮา นี่ครับ หอยจูบมีแต่น้อยอ้วนๆ นะครับนะ เบิ่งครับ อ้วนแฮงพี่น้อง หอยเชอรี่ หอยจูบนะครับ เนี่ยครับ ปลาดุก ปลาดุก ปลาเสี่ยม ปลาค่อนะครับเนาะ มาเบิ่งถ่าลุ้นกัน ว่าสิหมานบ่นะครับนะ แต่ว่าเขาเจ้าก็มาหว่านหลายรอบแล้วล่ะพี่น้อง แต่ว่าผมมามื้อนี้ก็คือว่ามาสูบนะครับเนาะ มาสูบ สูบเอาปลานะพี่น้อง กุ้งก็หลายพี่น้องครับผม นำขอบตะฝั่งนะพี่น้อง มาเบิ่งถ่าลุ้นนำกัน ครับผม มาเบิ่งปลาเขาโคนพี่น้อง น้ำก็เริ่มแห้งแล้วล่ะครับ ปลาค่อตัวแรกออกมาแล้ว เอ้า ตัวน้อยแท้ พูดอะ อีกอยู่ในอีกครับ อยู่ในอีกอยู่ ผมยังใส่เนาะ โอ้ เอาหน้ามาใส่ เอาเนื้อใส่มาใส่เลย สามตัวดีกว่าปลา อยู่ในมีอยู่ครับเนี่ย โอ้ โห เนาะ สามตัวเนี่ย ถึงบ่ ตัวนะครับ ฮะ โอ้ ปลาค่อครับผม ปลา ปลาน้อย มาเบิ่ง ถ่าลุ้นนำกัน สิหมานหรือบ่หมาน นี่ปลาค่อ ปลาทางเลยกระจุก ปลาค่อบ่เนาะ บ่เห็นวะ ออกไปแล้วนะวะ โอ้โห นี่นะครับ ปลาดุกในอยู่ในพุ่นละ พี่ ลูก ปลาหมุนกนี่ทำไมบ่ ไม่บ่ โอ้ ปลา ปลาดุก ปลาดุก โอ้ โอ้ ปลาดุก ปลาดุก ปลาค่อตัวนึง นี่ครับ ปลาดุก มาอีกแล้วครับ ปลาดุกแต้มที่สอง ปลาดุกแต้มสอง บ่หาแต่เป็นงบนี่เหรอ เอ้ย ต้มเข้าตาป่ะเนี่ย ฮะ เรื่องงบคุณวะ มึงน้ำหมดแล้วนะ เขาไปแล้ว เขากินขึ้นมาแล้วเนาะ เป็นแล้วป่ะ โอ้ย มีอยู่ครับ ฮะ โอ้ เห็นไหมบ่ ไม่ โอ้ หางยังครับ โอ้ หางยังแข็งเฮ้ย หักอยู่บ่ ฮะ โอ้ บ่หักออกเลยวะ ใช่แล้วก็แล้ว เห็นบ่ เดี๋ยวเว้ย ถ้าเบิ่งถ้าลุ้นครับ น้ำใกล้สิแห้งแล้ว มันสิคุ้มค่าบ่ครับ เหมาสา 500 มื้อน่ะ โอ้ เงียบกิ๊บ ปลาหอยกับปลาซิว หลายพี่น้องครับ มื้อน่ะ พุ้นนะครับ มีแต่หอยจี่ละ เบิ่งเอาพี่น้อง พุ้นน่ะ กับหอยแครงนี่ โอ้ พอพี่น้อง เอา พอ นี่ มองไม่เห็นหาง โอ้ ปลาค่อพี่น้องครับ ปลาค่อ โอ้ย เดี๋ยวครับ เดี๋ยวครับ พุ้นนะครับ เอาแล้ว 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 ปลาหยังพี่น้อง ปลาตะเพียนตัวเนี่ย เอาแล้ว เอา ไปไหนแล้ว เห็นหลังแล้วครับผม ถ้าเบิ่งถ้าลุ้นครับ ปลาในขอน เข้าบ่พ่อ มันแขนอยู่ปลาค่อ มึงครับผม ปลาค่อครับผม มัน นี่แล้วมันเอาไปปั๊บ จับปั๊บเลยพี่ เบิดแฮงแล้วปลาตัวเนี่ย น่าจะเบิดแฮงแล้วแหละมึง ถึกไม้เงี้ย มีสองไปแล้วนะ ครับผม โอ้ ผมยอมไปอ่ะ เบิ่ง ถ้าลุ้นนำกัน ปลาขอน ครับ เบิ่ง ถ้าลุ้นนะครับนะ ปลาน้อยนะครับ โอ้ ไปยังวะ โอ้ โอ้ ไปแล้ว ปลาค่อ ปลาเหยียบปลาค่อ ใหญ่อยู่ครับ ใหญ่อยู่ นี่แหละเนี่ย อยู่ว่างนี่แหละเนี่ย อันนี้เนี่ย มาพี่รถน่ะ นี่ ปลาตะเพียนน่ะ โอ้ ถ้าลุ้นถ้าเบิ่งนะครับเนาะ ลุ้นปลาซิวพี่น้อง ปลาน้อยนะครับมา มาเบิ่งมาลุ้นนำกันพี่น้อง โอ้ แนวใส่เฮาอยู่บาดเด้อ แนวใส่เฮาเด้อ ปาดพี่น้องครับ อลังการ เอาใส่ไว้ เอาหน่อย อลังการ เอาไปแช่น้ำเย็นไว้มันตาย บ่ได้ก้อยนี่น่ะ ไอ้มีน้ำแข็งอยู่เหรอครับ ส่วนที่อีกวันนึงเดี๋ยวเล่นเป็นก่อน อลังการงานปลาซิวมื้อนี้ พูดน่ะ ปลากระดีบ่ค่อยเข้าเนาะ โอ้ บ่มี นี่ครับ มาลุ้นมาเบิ่ง โอ้ เอาเป็นกะละมังพี่น้อง บาดเนี่ย เอาดึงมา แงกกะละมังมาเบิ่งนะครับ โอ้ บาดเนี่ย ขี้ตมปนปลา เบิ่งผมสิเอาให้ได้ครับ เรียบร้อยครับพี่น้อง โอ้ย หลุด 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 เออ เบิ่งครับผม โอ้ กว่าสิได้นะครับเนาะ เบิ่งครับ อีกแต้มหนึ่งครับ อีกแต้มหนึ่งครับ เบิ่งครับผม เบิ่งแต้มนี้ครับ โอ้ บ่ได้เนาะ เอ้ย นี่ โอ้ย กว่าสิได้พี่น้องครับ โอ้ย พี่โจ้ ปลาหยังครับ ปลาค่อ โอ้ ปลาค่อครับผม ไปแล้วครับ เก็บแต้มก่อนนะ ไปพุ้นเหรอครับ เบิ่งวิธีการล่องปลาซิวเด้อครับเด้อ ป๊าด เพียพี่น้อง อาสาอยู่ ไปเบิ่งถ่าลุ้นนำกัน พู้นน่ะ เขาฮอดปลาตะเพียน เอาแล้วพี่น้องครับ พู้นน่ะครับ ปลาค่อ พู้นน่ะครับ ปลาค่อ อู้ เอาอันไหนก่อนเนาะบัดนี้ โอ้ย แง่งออกก็ โอ้ ป๊าด พี่น้องครับ อลังการงานปลาซิว พู้นน่ะ ป๊าด เบิ่งวิธีการเอาปลาซิวนะครับเนาะ นี่ครับ ง่ายๆ แบบนี้เลยครับเด้อ อลังการงานปลาซิวพี่น้อง โอ้ พู้นน่ะ หลายกว่ารอบแรกด้วยนะ ป๊าด ปลาเสียม มีแต่ปลาเป็นตาแซ่บครับผม พู้นน่ะ พู้นน่ะ กะละมังเฮาเด้ งามงามงามสิครับ ป๊าด ปลาเสียมก็มีตัวงาม จับเลยครับ ครับ กะละมัง ครับผม เอาเบิ่งพี่น้องครับ ปลาจ้ำจับไปปล่อยเนาะ พู้นน่ะ แม่นบ่ เป็นตาปล่อยครับพี่น้อง ไม่เอา ถ้าไม่อวยขามันถูกต้องปะ โอ้ย น้ำลายขึ้นเลยเว้ย ดูนะ เดี๋ยวๆ ปลาเสียม เดี๋ยวกินได้ละ แม่นบ่ เบิ่งถ่าลุ้นครับผม ถ่าเบิ่งถ่าลุ้นพี่น้อง ผลงานล้วนๆ นะครับนะ ลาบปลาขาวก็แซ่บเด้ครับ ก้อยอะ เอานี่เด้อ มาเอานี่เด้อ ปลาค่อใหญ่เขาแล้วพี่น้องครับ อะไรครับ ปลาค่อใหญ่บ่ เอาปลาค่อใหญ่ก่อนพี่น้อง โอ้ย บาดเนี่ย มึงกัดไปเด้อ มึงครับ ปลาค่อใหญ่พี่น้องครับ โอ้ย เบิ่งครับผม โอ้ย ขูดมือไว้ อึ๊บ เข้าคลองแล้วครับผม ปลาค่อแต้มสองพี่น้องครับ ปลาค่อใหญ่นะครับ ปลาเสียมครับผม อู้ ปลาขะแยงพี่น้อง กำลังขึ้นหัว เอาเบิ่งพี่น้องครับผม สิได้หลายได้หน่อย เอาเบิ่งผลงานกัน โอ้ ไอช่อนพี่น้องครับ ไอช่อน หัวก็ออกครับผม มัน ปลาหลดก็มีพี่น้องครับผม ปลาขะแยงอยู่เพียอีกอะ ล่างล่างก้อน ให้เบิ่งผลงานกันพี่น้อง โอ้ย ปลาขะแยงอ้อยต้อย กับปลาเสียม ปลาค่อใหญ่ครับ ค่อใหญ่ได้ นี่แหละ ถือว่าแหละพี่น้อง มันเป็นปลาธรรมชาติ นี่ ได้ใส่โลอยู่ ผลงานเฮาก็ได้ นี่ครับ ปลาตะเพียน ปลาตะเพียนกับปลาธรรมชาติเลยครับเด้อ นี่ครับ เอา ปลาดุกครับ นี่ครับ ปลาค่อครับ อู้ เอาแม่ เอาไปล้าง ปลาค่อ เดี๋ยวค่อยเอามาพี่ให้ผม นะครับ ปลาดุก ปลาค่ออีกครับผม ปลาดุก ได้หลายอยู่ครับ ผลงานเฮามื้อนี้ ครับผม สำหรับผลงานมื้อนี้นะครับเนาะ เหมาสระ 500 กะคุ้มอยู่ดอกพี่น้องครับผม กะนี่แหละ ปลาขะแยง ปลาเสียม ปลาตะเพียนนะครับเนาะ เบิ่งปลาเสียมพี่น้อง มีแต่แม่งาม แม่ใหญ่ไข่เต็มท้อง ปลาค่อเฮากันนี่แหละ นี่ ให้พ่อแม่พี่น้องเบิ่งครับ ปลาค่อเฮา นี่ครับ นี่แหละ นี่แหละพี่น้อง แล้วก็อยู่ในถังน้ำแข็งอีกนะครับเนาะ นะครับ ปลาซิว ปลาซิวกับปลาขะแยง ปลาขาวพี่น้อง สำหรับคลิปนี้นะครับ สำหรับคลิปนี้นะครับ ผิดพลาดประการใดผมต้องขอโทษขออภัยพ่อแม่พี่น้องอีกทีนึงนะครับเนาะ สำหรับ FC หลายๆ คนนะครับเนาะ ที่เข้ามาติดตามรับชมคลิปของผม ที่มักให้กำลังใจผมตลอดเวลาระยะที่ผ่านมานะครับเนาะ ผมต้องขอขอบคุณอีกทีนึงนะครับเนาะ สำหรับมื้อนี้นะครับ ผมสิขอตัวลาพ่อแม่พี่น้องไปเพียงเท่านี้นะครับเนาะ คลิปหน้า EP หน้าว่ากันใหม่ ขอบคุณและสวัสดีครับ